డాక్టర్ గారు, మా నాన్నకు గత వారం రోజులుగా జ్వరం వస్తుంది, తగ్గుతుంది. అలాగే దగ్గు కూడా ఉంది. మందులు వాడినా ప్రయోజనం లేదు. ఇదేమైనా కరోనా లక్షణాలా? ఎటువంటి పరీక్షలు చేయించాలి తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. మీ నాన్నగారికి వారం రోజులుగా జ్వరం దగ్గు అంటున్నారు. 60 సంవత్సరాల పైబడిన వారికి యూజువల్గా జ్వరం దగ్గు ఉన్నప్పుడు ఎక్స్రే, కొన్ని రకాల బ్లడ్ టెస్ట్ లైక్ కంప్లీట్ బ్లడ్ పిక్చర్, సిఆర్, ఇంకా కళ్ళి పడుతున్నట్టయితే కళ్ళి పరీక్ష, ఇవన్నీ పంపిస్తాము. కోవిడ్ కూడా రూల్ అవుట్ చేసుకోలేమండి. అది రూల్ అవుట్ చేసుకోవడానికి మనం స్వాబ్ తీసి పంపించాల్సి ఉంటుంది, ఆర్టీపీసీఆర్. దాంతోపాటు ఇప్పుడు మనం తరచూ చూస్తూ ఉంటాము, ఈ సీజన్లో ఫ్లూ అనేది చాలా కామన్. సో ఫ్లూకి కూడా మనం టెస్ట్ చేస్తాము. సమస్య తీవ్రతని బట్టి టెస్ట్ చేయాలా లేదా అనేది డిసైడ్ చేస్తాము. ఎక్స్రేలో మనకి ఇన్ఫెక్షన్ ఎక్కువగా ఉన్నా, లేదంటే ప్రాపర్ డయాగ్నోసిస్ తెలియకపోయినా, ఇన్ఫెక్షన్ సివియరిటీని బట్టి హెచ్ఆర్సిటీ టెస్ట్ కూడా చేయడం జరుగుతుంది. వయసు పైబడిన వాళ్ళకి షుగర్, బీపీ, ఇంకా హార్ట్ సమస్యలు, ఇలాంటి కోమార్బిడిటీస్ ఉన్న వాళ్ళకి ఎవ్రీ ఇయర్ సీజనల్ ఫ్లూ వ్యాక్సిన్ తీసుకుంటే మంచిదండి. దానివల్ల మనం ఈ తరచూ చూసే ఫ్లూ రిలేటెడ్ కాంప్లికేషన్స్ రాకుండా ఉంటాయి.